예, 보이시죠? 빨간 거. 낮은데도 이렇게 빨갛습니다. 달아올라갖고. 아, 역시 대단하네. 요 깡통은 발열통. 제가 이걸 원래 한 단 올렸다가 두 단이면 더 따뜻하지 않을까 해서 더 올렸는데 뭐 확실히 두 단이 더 따뜻한 것 같아요. 피자를 꽂는데 살짝 타네요. 좀 일찍 끝냈어야 되는데 피자, 이 양반 피자 동네. 냄새 좋습니다.